chia bộ phục nơi chi vật. Tức đại chlong cắt ca chùm rõ, chia tức bò rì sọt, phô bênh đòi xa rà thiệt rai mi nề rà, đại nô mọc nữ sốc gặp hiệp lọ. Riêng cai mà nụ dưỡng, trơ ca tức chùm rõ, đại phô bênh đòi xa rà thiệt rai mi nề rà, xa rà thiệt rai mi nề rà, ai cầm chặt, mê rộp, bát tê rì, ban rò hột, cao sơ bầm buồn, trực cao sơ bầm buồn phía rời, dạng minh bà sơ tập hiệp. Vì sao tất cả các lần đại minh xa rà thịt rai mi nè ra rò thằng ấy, nâng thua ai sau cập hiệp rừng mòm. Bọn can bà bòn phiệp xăm rà bòn nè, thay rà xa cờ liền rà bòn nè, ai minh sau cập hiệp lò. Chùm nuôi đo đồng nà ca chim rốt bàn xa rùa, chùm nuôi nông ca rùm lìa hà, chui chùm rừng bù viên, ai bông bênh mục nghĩa, ai bán lò. Chui xùm rùa mục nghĩa sạch đồng, chui cực cồng ca lò rì, chùm nuôi sạch bài ai phử thả lá, chui bông can tha mộc bồn, thua ai rụt riêng rà bòn nè. Miên ả rõm thạc, mên chìm vầy. Dương khi nhóm xuống nai nôm mà xin châm rõ tực, rồi bóc cọng hôn xe rì chèm, bà nôm chô mô phi bà tê cổ rê kháng tà bồn. Đại miên phi bà phết, nghi xe ruông nâng ca bà. Cứ, tì mùi mà xin châm rõ tực đào trà chìa, tì bì mà xin châm rõ tực đôi mình bà phương. Đói chá lông cách, bà bôn châm rõ UF pram đâm nạ ca. Đại miên đâm rõng tì mùi, cứ đâm rõng xe đâm mình. ធ្វើអំពីកណាត់ស្បៃពិសេសមានទូនីតិចម្រោះកកនិងសារធាតុកខ្វក់កំចាត់ច្រេះស្លែដីខ្សាច់តម្រងទី 2 Precarbon បានទទួលស្គាល់ពី NSF International USA គឺជាបច្ចេកវិទ្យាថ្មីបំផុតរបស់សហរដ្ឋអាមេរិកជួយត្រងសារធាតុគីមីខូលីនលោហៈធ្ងន់បាក់តេរីស្លែនិងជួយតម្រងដតីឲ្យមានសុខភាពក្នុងការធ្វើការបានយូរ ដំរងទី 3 ជាដំរងយូអេហ្វជាដំរងរ៉ែប្រាក់ជួយកម្ចាត់បាក់តេរីជាប្រភេទដំរងដែលមានភ្នាសដើមជាស្រទាប់សម្រាប់កម្ចាត់មេរោគដែលចម្លងតាមទឹកនិងសារធាតុគីមីមួយចំនួនដែលប៉ះពាល់ដល់សុខភាពដែលត្រូវបានបង្កើតឡើងពីប្រហោងឆ្អឹងដែលមានសមត្ថភាពអាចចម្រាញ់បាក់តេរីដែលមាននៅក្នុងទឹកបានល្អបំផុតដំរងទី 4 Postcarbon ជាតម្រងរ៉ែខ្យូងបានទទួលស្គាល់ពី NSF International USA គឺជាបច្ចេកទេសថ្មីបំផុតរបស់សហរដ្ឋអាមេរិកអាចកម្ចាត់សារធាតុគីមីជាតិពុលដូចជាថ្នាំសម្រាប់សត្វល្អិតអាសិនិកប៉ារ៉តសារធាតុសរីរាង្គពណ៌និងក្លិនដែលមាននៅក្នុងទឹកនិងបង្កើតឲ្យទឹកមានរសជាតិឆ្ងាញ់តម្រងអាល់កាឡាំងគឺជាតម្រងពិសេស សម្រាប់ផលិតទឹកអាល់កាឡាំងនិងសារធាតុរ៉ែមីនេរ៉ាលសម្រាប់ទ្រទ្រង់សុខភាពនិងសម្អាតជាតិពុលនៅក្នុងឈាមដែលផលិតបានទឹកបរិសុទ្ធសម្រាប់ពិសាដែលមានសារធាតុរ៉ែមីនេរ៉ាលមានជីវិតផ្ដល់នូវសុខភាពល្អនិងមានរសជាតិឆ្ងាញ់ពិសាអាចប្រើប្រាស់ក្នុងគ្រួសារដាំស្លរៀងបន្លែត្រីសាច់ឆុងទឹកដោះគោអាចដាក់តាមខ្លួនសម្រាប់ពិសាបាន កាត់បន្ថយការចំណាយប្រចាំថ្ងៃពិសាទឹកចម្រោះសេរ៉េជេមរាល់ថ្ងៃធ្វើឲ្យសុខភាពលោកអ្នកកាន់តែប្រសើរឡើង